เห็นอยู่ปานใด โอ้โธ่ โอ้ย มันหลายนี่นะ ขาวจุดพูนแล้วเนาะ บัดนี้เนาะ โอ้ รอบสองนี่ แล้วซะนี่ปลา คักๆ บัดนี้ 10 โลบ่จัก เอา มา ปลดพักขึ้นบาดนี้ ปลดขึ้นบัดนี้ สบายดีทุกคน มื้อนี้ยินดีต้อนรับเข้าสู่ช่องยูทูบแจ็คกี้ที่ฮักคือเก่า มื้อนี้เฮามาหยังมื้อนี้ มื้อนี้เฮามากางของ มาแก่มองมื้อนี้ มื้อนี้เปลี่ยนคอนเทนต์หน่อยหนึ่ง แต่ละมื้อแม่นพาไปเบิ่งบรรยากาศอยู่งานหรือว่าไปเล่นดนตรี มื้อนี้เฮามา หาปูหาปลา หาปลามื้อนี้ เพราะว่า เปลี่ยนอาชีพ เพราะว่างานเบิดแล้วช่วงนี้ ก็เลยมาหากินช่วงนี้ มากับวันทองแสงกะ เบิ่งสิพาไปเบิ่งทางนั้นเพิ่นนั่นแก่มองล่ะ ไปวันทอง ฝั่งของเมืองนาแม่นเป็นมุกดาหารประเทศไทย แนมไปทางนี้จะเห็นหอแก้ว แล้วก็จะเห็นพระใหญ่ เอาคักได้จัดคักเด้อ ตอนนี้ทางอันชาวประมง ผิดพลาดแหละชาวประมง ผิดพลาด กางมองผิด ผิดพลาด ได้กู้มองใหม่เบิ่ง สิพาเบิ่ง บ่ ผิดพลาดย้อนว่า ก่อนลงมานี่เฮาได้เติมกับเขาเนาะ ลังหนึ่ง ครึ่งลังแล้ว ครึ่งลัง ขึ้นไปนี่ เอามาลังหนึ่ง ขึ้นไปนี่เด้ ได้เติมลังหนึ่ง มันก็เลยแบบ อย่างอันนี้แน่ ไป พาไปเบิ่งเพิ่นเลย ผิดพลาดหน่อยหนึ่ง ไล่แต่ผลจนสิฮอดพุ่นเลย เออ ไปวันทองแสงกะ เก็บ เก็บปลา จะเก็บปลาตะกี้นี่ครับ โอเค โอเค ได้บ่ฮอด 2 โลให้ตอนหามเลย สองคนนี่แม่นคนในพื้นที่เพิ่น เพราะว่า เพิ่นเด้อหัวหน้าเพิ่นฟันธงไว้ให้ เพราะว่าเฮามาหลิ้นนำเพิ่นมื้อนี้ คนในพื้นที่เพิ่นการันตีว่า 2 โลเพิ่นว่า เพิ่นว่า 2 โลให้ตอน เออ ช่วงนี้ก็บ่ได้มีงานก็เลยออกมาหาอยู่หากิน อยู่กลางของเลย วันทองแสงกะ ข้อยเห็นเจ้าถือมาแต่ทำอิด เจ้าถือหยังแน่นน่ะ ของแท้ได้นี่ แม่นหยังฮะ หนักมันผู้ หนักบ่ โอ้ ได้หลายแท้นี่ เออ ปิ้งกินแน่เด้ คิดว่าถืออิหยังมาได้นี่นะ ปลา ปลา ปลาเนาะ โอ้ มื้อแลงพอดี ทอดกินกับตำบักถั่ว ตำบักแตง บ่ มองหยังนี่นะ มองจักนิ้วนี่นะ มอง 2 เซนครึ่ง 2 เซนครึ่ง เออ 2 เซนครึ่ง ส่ำปลาในกระติกบ่ถืก ถืก มองปลามองสาม มองสี่ถืก โอ้ กินนี่มันอยากผิดพลาดเนาะ เออ สิมานปานใดกะบ่จัก ย่างไปโลด จัดเลย เจ้าปลาระยะห่างหมู่ 8 เมตร หรือ 10 เมตร จากดอนเข้ามาบ่ จาก เออ จากหาดเข้ามา ผ่านมาแต่ละรอบมันได้รอบหนึ่งหลายปานใด เจ้าลงมานี่ บ้านี่จักมื้อคันลงมาส่วนหลาย สองสามมื้อพุ้นแล้ว จะลงมาเทื่อนึง โอ้ ได้พออยู่พอกินเนาะแต่ละมื้อเนาะ เจ้า มันก็ได้ แล้วก็ได้ คืนนี้ลงมาบ่คืนนี้ ได้ 60 โล ปอโต ส่ำพ่อแก้มมื้อคืน 60 โล ส่ำแก้มมื้อคืนนี้ คืนนี้ได้ 60 โล คืนนี้ก็ได้ปลาในผู้ละโต ปลาในก็ 1 โลครึ่งนี่แหละ ลาบบ่ปลาใน จักสิลาบสิก้อยบ่จักแล้วแต่เพิ่น ห่วย แต่เพิ่นสิเฮ็ดแนวใด โอ้ น้ำก็เลิกได้นี่ เลิกบ่ เลิก เลิก โอ้ คันนี้ เกือบลิบหัวนี่แหละ คันนี้แต่โทรศัพท์กันน้ำเนาะ ทุกคนเห็นบ่ทางนั้นทุกคน แม่นมุกดาหารประเทศไทย จะเห็นพระอยู่เทิงภู โอเค เออ โอเคโลด โอเคโลด แบบนั้นน่ะ ไปวันทองไปไป ปลามันไปตามจังหวะของมองลูก ได้เรื่อง ได้เรื่อง แม่นเลยนะ จะมาจักเทื่อเลยนี่ หาก็มาเทื่อทำอิด โอ้ ตะกี้แม่น เพิ่นชวนมา ตะกี้แม่นเคยแก่มองอยู่บ้านแม่นบ่ แม่น แม่น อยู่บ้านเป็นน้ำน้อย โอ้ แต่น้ำคลองนี่บ่ บ่ น้ำเป็นน้ำเซ โอ้ บ่กว้างปานน้ำคลอง อ้าว ก็เคยแก่กว้างปานนี้เนาะ แม่น แม่น ลองเบิ่งเห็นเพิ่นว่าได้หลาย โอ้ มาลองประสบการณ์นำเพิ่น เออ เบิ่ง แต่ผู้มานตัวนี้ เฮ็ดหาอยู่เฮ็ดหากินนี่ แม่นแหละ โอ้ย วนคืนชีวิตแบบเก่าๆ ตอนยังน้อย เนาะ เขายังน้อยเนาะ แม่น ดีขี้ตมบ่ แม่น งมหยัง งมหอย หอยอะ หอยกี้ บ บ่ให้เว้าจีนเด้อ หอยจีน เจ้าคือบ่ย่างดีๆ นี่นะ น้ำมันเลิก น้ำมันเลิก โอ้ คือการทางนี้ก็ได้ เกือบประมาณแมตร 80 โอ้ เพราะว่าเฮาก็สูงแมตร 70 ตีนมันจะเทิงพื้นปานใด คือกันนี่ก็ได้ ตอนนี้แม่นเพิ่นแก่มองมาฮอดกลางแล้ว กลางของ เพิ่นแก่โซนนี้กับโซนนี้แล้วเพิ่นสิอุเขาทั้งตุ้มเขาฟังเพิ่นว่า เขาดอนเพิ่นว่า ตอนนี้แม่น โซนนี้แม่นแก่รอบที่ แม่นก็แก่รอบสอง แต่กี้ก็มีแต่มาถือให้เพิ่น สิได้หลายอยู่ เพื่อวิชาการเพิ่น กวกมอนทอง ข้ามไปนี่ก็ ข้ามดอนตัวนี้ไปก็แม่นยังน้ำคลองคือเก่า ยังบ่ฮอดฝั่ง โอ้ย ฮอดฝั่งแล้วเนาะนี่ ฝั่งแล้ว ฮอดฝั่งแล้ว ฮอดฝั่ง โอ้ กำลังเก็บปลา ขอโทษบัดนี้ มีหลายอยู่ ทางนั้นเด้ ทางนั้นเด้ มีหลายบ่หรือเท่าหลาย หลายหลาย สลายก็มี โอ้ พอดีซั่นนี่เนาะ ปลาเนาะ อาจารย์เนาะ พอดีปิ้งมัน ทอดก็ได้ ปิ้งก็ดีได้นี่ฮะ โอ้ มา มา วันทอง นี่ขึ้นมาแล้ว แม่น แม่น นี่เต้นนะ ปัดเลยอาจารย์ ทางนี้เก็บไป เก็บไปหาทางนั้น เก็บปลาเลยนะแจ็ค ตัวมันออก อ๋อ เก็บไป มันบ่ได้ เก็บไป เออ นี่ ได้อยู่ดอก 10 ปลายโต หรือ 20 เออ รอบแรก มันค่าเท่านี่ เห็นบอกเท่ามันหลาย เท่าหลายนี่ นี่ ฟูบ่นี่ มองเอาตีนมองมันฟูบ่นี่ เออ จะจุ่มหั้นแหละ จุ่มหั้น ทางนี้เก็บไป เก็บไปหาทางนั้น เออ ได้อยู่ นี่ตัวนี้ ดูว่ามันบ่ได้แล้วซ้ำ ปลามันสิว่าบาทเดียว บาทหนึ่ง บาทละโล 2 โล 3 โล โอ้ โอเคแล้วซ้ำนี่กะ โอเคแล้วซ้ำนี่ มันน้อย บ่ฮอดโลซ้ำบ่จัง ใช้มาเบิ่งดูปลาอาจารย์ ปลาในเป็นปลาแนวใหญ่เนาะ นี่ เขาหันมาตัว นี้ ได้หลายอยู่ เออ อันนั้นปลาดอกงิ้วตัวนี้ โอ้ ได้หลายอยู่เนาะ ประมาณ 2 โลคือเพิ่นว่านี่แหละ แม่นแล้ว สิอันนั้นอีกรอบหนึ่ง เอาอีกรอบหนึ่งบ่นี่ แม่นๆ พอดีมืดแล้วก็ พอดีมืด พากันกลับเมือเฮ็ด กินแลงเนาะ แม่น แก้ม แก้ม ปิ้งใหม่ แก้ม เฮ็ดแนวแก้ม ปิ้งสด ๆ เดี๋ยวยังตัวหนึ่งอะวันทอง เออ ปลดเอา ปลดเอา ปลาอันนี้ปลาอาจารย์น่ะ ปลาอาจารย์ ปลาสูตร โอ้ ปลาสูตร ปลาสูตรจะเป็นปลาอาจารย์ ดอกงิ้วตัวนี้ นั่นน่ะ แม่น เออ ปลาดอกงิ้ว คือจังซั่น ปลาดอกงิ้ว ดอกงิ้ว ปลาอะไรออกลายๆ โอ้ ถ้ามันขึ้นอะไรแท้นี่ มันคือใช้หม้ออยู่เนาะ ปลานี่ พูได้นี่ มองพูปลา มันขึ้นหลายปลาดอกงิ้ว ตอนนี้กะเพิ่นยังพาไปแก่ฮอบสอง เขาก็ได้ถือกระติกใส่ปลาให้เพิ่น วันทองก็งมหอย ได้อยู่บ่วันทอง ฮอบสองเพิ่นว่า เพิ่นเอาไกลเติบบ่ฮอบนี่ เป็นหยังเอาเบิดสอง ใช้งมหอยได้อยู่บ่ หอยได้มา โอ้ พอได้กินแลงอยู่บ่ มานอยู่ มานอยู่ เจ้าจัก 3 โลนี่แหละพ่อ โอ้ เริ่มเดิกแล้วเด้อ พอได้อยู่บ่งมหอยอ่ะ ได้อยู่ ใช้เบิ่งดู ใช้เบิ่งเด้อ สิเอาบอนเดียวนี่เต็มกำนี่ ใช้เบิ่งดู ใช้ โอ้ ขัวเนาะ ใส่ซอสหอย ปลาทู ใช้ปลามาเบิ่งดูปลา โอ้ จับคุยขึ้นมาดู ประมาณ 2 โล โอ้ ได้เรื่อง ได้เรื่องมื้อนี้ ไป ไป ฮอบสองมานี่ งมหอยต่อมานี่ งม งม ตอนนี้ก็ค่ำแล้วพี่น้อง เห็นบ่ สังเกตบรรยากาศแถวอันฝั่งของ เพิ่นสิไต้ฟืนไต้ไฟเบิดแล้ว ตอนนี้ก็ทางเพิ่นแก่มองไปทางหน้า เพิ่นก็ฮอดพังฮอดกลางวัง กลางหยังเกาะ กลางดอน กลางดอน เพิ่น เอิ้นแล้ว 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 เอิ้นไปเก็บปลาแล้วบัดนี้ ไปเบิ่งนำกันพี่น้อง ฮอบสองสิได้คือฮอบทำอิดอยู่บ่ ไปเบิ่งนำกัน ฮอดฝั่งพอดีเหมือนเนาะ แม่น สัญญาณหลายหลักเติบเนาะที่นี่เนาะ ประมาณ 8 หลัก ผัดบวกกับย่างในน้ำอีก งมเขาเดียวนึง ใช่ โอ้ ได้หลายเนาะ จักก้อนหินกับบ่จักอะไรก็ได้ เออ คืออยู่ แม่น โอ้ย วิชาการเพิ่นทางนั้นเพิ่นยังดึงเข้ามา เมื่อยเติบแม่นบ่ เต็มถุงส่ง พอดีนอนหลับแม่นบ่ ครับ มันม่วนเนาะ เบิ่งถ่าเบิ่งบัดเพิ่นแก่เข้ามา เห็นอยู่ปานใด โอ้โธ่ โอ้ย มันหลายอันนี้นะ ขาวจุดพูนเลยเนาะบัดนี้เนาะ โอ้ ฮอบสอง แล้วสนิปลา คักๆ บัดนี้ 10 โลเห็นบ่จัก เอา มา ปลดพักขึ้นบาดนี้ ปลดขึ้นบัดนี้ เออ ปลา นี่ เดี๋ยวขึ้นมาในนี้ นี่ มาในนี้ โอ้ คักเลย ตัวปู ตัวปูตัวเนาะ เฮ็ดระบบเพิ่น คักๆๆ ปลาเขาเกาะหลัง เขา มันบ่เขาเผาน่ะ สั่นเอาได้ เขาเผาเดี๋ยวมันก็บ่สั่นบ่ได้ มื้อหน้าหาเวลาว่างอีก เออ ว่างได้ ว่างได้ เฮามาแต่เว้นนี่นึง 3 โมงพอดี พอดีงมหอย งมหอยตัวนี้ อ๋อ นี่มีแต่ยังงมหอย ตัวเฮากู โอ้ ตัวใหญ่เลยอาจารย์ งมหอยคอยหิว เอาอีกแล้ว มาหาอยู่หากิน ไผสิเว้าแนวนั้น ไผสิเว้าบ่ บ่ อาจารย์ได้เว้า มีใครเว้าบ่ น้องเว้า อันนั้นก็ปลาบางๆ ก็ได้ปลาเฮากินนี่นะ มันหักตัวใหญ่ ใหญ่กว่าหั่นได้ ส่ำ 3 นิ้ว โอ้ ปลานี่ซอยจ้ำคักบ่ ปลาส่ำนี่ โอ้ย คักคือกันแล้ว ทำส้มนาว ส้มปลา ส้มหมูแดงคักๆ โอ้ มันคงกินปลามันสด ใส่วาซาบิเนาะ แซ่บเบิดนะ แซ่บเบิดนะ ปลามันสดเนาะ เออ ปลามันนัว มันนัว นี่ ปลาหนองของคักเลย เต็มติ๊กนี่ก็ประมาณ 8 โล หา 10 โล ปลาบ่ได้นำ โล 2 โล เอาคิดนะ วิชาการเฮาเฮ็ด โทรเฮือมาฮับวันบัดนี้ แห้งขาทางยางไปนี่ ลองอีกเป็นยังไง ขึ้นที่บัดนี้ โอ้ พอดีเต็มกระติกเนาะ เต็มกระติกประมาณ 5 โล 6 โล ให้เอาขนาดขึ้น ไปบัดนี้ โอ้ย คือเอาน้ำออก เอาได้ได้ ไปไป ขึ้นไป มันบ่เน่าย้อนดอกมือ ไปไป ไป พอดีปีก ลุยๆ บัดนี้ โอเค yes yo โอเค คลิปนี้เฮาก็สิจบเพียงเท่านี้เนาะทุกคน มื้อหน้า พบกันใหม่ซีซั่น มื้อหน้า ติดตามรับชมเบิ่งว่าเฮาสิพาไปเฮ็ดหยัง ถ่ายคลิปหยัง ฝากกดไลค์ กดแชร์ กดติดตาม มื้อนี้ก็จบคลิปเพียงเท่านี้ ไป มื้อหน้าเจอกันใหม่ เนื้อมันเขาเดียวนี่แหละ อันเบียร์หกขวดน่ะ กินสองคน ทอกหกพังแล้วบัดนี้ คือบ่ได้กินเบียร์ มือร้อนอยู่บ่วัน หนักเด้ ยังดีๆ เด้ เออ นี่ ลากไปวันทองลาก แรงเลยง่ายเลย ว่าไปหาปลาบ่ได้ปลา เอามือเขาขลุ่นตี เฮ็ดชมประจอม เมื่อทายไปแจ็ค ตอนนี้กำลังเมือ วันมันคือบ่ถือมองอ่ะ ป้าให้เราถือ เลย หอยเด้ โอ้ หอยเต็มท้องส่งเนาะ ไป ย่างเขาเมือบัดนี้ ค่ำปั๊บ มื้อนี้